శ్రీమాత్రే నమః. పోలాల అమావాస్య నోము కథ. పూర్వకాలంలో ఒక కుగ్రామమందు 7 అన్నదమ్ములుండేవారు. వారి భార్యలు పోలాల అమావాస్య నోము నోచుకొనవలెనని నిర్ణయించుకున్నారు. అమావాస్య రేపనగా ఆఖరి తోటికోడలకు కొడుకు పుట్టి చనిపోవడం జరిగింది. అందువల్ల తోటికోడళ్లకు పొలాల అమావాస్య నోము నోచుకోవడం జరగలేదు. వారంతా చిన్న తోటికోడల్ని తిట్టుకున్నారు. ఆఖరి కోడలు 6 సంవత్సరాల పాటు పొలాల అమావాస్య ముందు రోజున బిడ్డను ప్రసవించడం, ఆ బిడ్డ చనిపోవడం, ఆ కారణంగా వారు 6 సంవత్సరాలు ఈ నోము నోచుకునుట జరగలేదు. నోము చెడిందన్న ఉక్రోషంతో 6 తోటికోడళ్ళు చిన్న కోడల్ని నానా దుర్భాషలాడి బాధ పెడుతూ ఉండేవారు. 7వ సంవత్సరం కూడా యథాప్రకారం పొలాల అమావాస్య ముందు రోజున చిన్న కోడలికి కొడుకు పుట్టడం జరిగింది. తోటి కోడళ్ల ఈసడింపులకు దెప్పి పొడుపులకు వెరచి చిన్న కోడలు తన బిడ్డ శవాన్ని ఇంట దాచి తోటి కోడళ్లతో కలిసి పొలాల అమావాస్య నోము నోచింది. ఆనాటి రాత్రి ఆమె తన బిడ్డ శవాన్ని తీసుకుని పూడ్చిపెట్టుటకు గాను ఊరి బయటకు బయలుదేరింది. గ్రామ సంచారం చేస్తున్న పోలేరమ్మ, బిడ్డ ఎందుకు ఏడుస్తున్నావు? ఈ అర్ధరాత్రి వేళలో ఎక్కడకు బయలుదేరావని ప్రశ్నించింది. తల్లి, ఏడవక నేనేమి చేయగలను? ఈ భుజాన గలవాడు నా బిడ్డడు, నిన్న చనిపోయాడు. గతంలో 6 బిడ్డలు అమావాస్య ముందు రోజున చనిపోవటం వల్ల నోము నోచుకోవడం జరగలేదు. నన్ను నా తోటి కోడళ్ళు నానా దుర్భాషలాడి ఈసడించుకునేవారు. ఈసారి కూడా వారి వల్ల మాటలు పడలేక బిడ్డ చావును దాచిపెట్టి పొలాల అమావాస్య వ్రతం చేశాను. అందువల్లనే ఏడ్చుట. 7 బిడ్డలను ఏడాదికొకరిని పోలేరమ్మకు అప్పగిస్తున్నాను. నా ముర తీరేదా? తట్టుకోలేక అబద్ధమాడాను. నోము పూర్తవడంతోనే బిడ్డ శవాన్ని పూడ్చేందుకు బయలుదేరానని చెప్పింది. గ్రామ సంచారం చేస్తున్న పోలేరమ్మ ఆమె ఆవేదనకు జాలిపడింది. అమ్మవారు ఆమెకు కొన్ని అక్షింతలనిచ్చి, ఈ అక్షింతలను నీ కుమారులను పాతిన సమాధులపై చల్లి వారిని వారి వారి పేర్లతో పిలవవలసిందని చెప్పి అంతర్హితురాలైంది. చిన్న కోడలు అక్షింతలతో వెళ్ళి సమాధులపైన తాను తెచ్చిన బిడ్డ శవంపైన చల్లి వాళ్లను వాళ్ల పేర్లతోనూ పెట్టి పిలిచింది. వారంతా సజీవులై లేచి వచ్చి తల్లి వెంట ఇంటికి చేరుకున్నారు. తోటి కోడళ్లంతా జరిగిన సంగతి అంతయు విని ఆనందించారు. ప్రతి సంవత్సరం వాళ్ళంతా పోలాల అమావాస్య నోమును భక్తి శ్రద్ధలతో చేసి సుఖంగా జీవించారు.